మిక్చర్ తోని ఎలా కూర వేసి చూపిస్తా ఫ్రెండ్స్. కావాల్సిన పదార్థాలు ఆనియన్, పచ్చిమిర్చి, ఎల్లిపాయ దంచుకోవాలి ఫ్రెండ్స్. ఆవాలు, జీలకర్ర, కరివేపాకు, మిక్చర్ కూడా వేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడైతే కొంచెం ఆయిల్ పోసుకోవాలి సరిపడినంత. ఇప్పుడు ఆవాలు, జీలకర్ర వేసుకోవాలి ఫ్రెండ్స్. చూడండి కొంచెం ఎల్లిపాయ కూడా వేసుకోవాలి దంచింది, కొంచెం కరివేపాకు వేసుకోవాలి. ఇప్పుడు పచ్చిమిర్చి వేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడు ఆనియన్స్ వేసుకోవాలి. సరిపోయేంత సాల్ట్ వేసుకోవాలి. ఇట్లయితే మొత్తం కలుపుకోవాలి ఫ్రెండ్స్. మంచి కలర్ వచ్చేదాకా కలుపుకోవాలి. సాల్ట్ వేస్తే తొందరగా కలర్ వస్తుంది ఫ్రెండ్స్. ఒకసారి అయితే ట్రై చేయండి ఫ్రెండ్స్. నేనైతే 2 సార్లు ట్రై చేసి తిన్నా, చాలా బాగుంది. ఏమైనా కూరగాయలు లేనప్పుడు తొందర కర్రీ కావాలంటే ఒక మిక్చర్ ప్యాకెట్ ఉంటే సరిపోతుంది ఫ్రెండ్స్. 2 ఆనియన్స్, ఒక మిక్చర్ ప్యాకెట్ ఉంటే కూర 5 నిమిషాలు. ఇప్పుడైతే మనం పసుపు వేసుకోవాలి ఫ్రెండ్స్. వేసుకోవాలి ఫ్రెండ్స్. చూడండి బోందీతోనైనా వేయచ్చు, మిక్చర్తోనైనా వేయచ్చు ఫ్రెండ్స్. దేనితోనైనా వేయచ్చు. నేనైతే బోందీతో చేస్తున్నా ఈరోజు. మిక్చర్తో కూడా చాలాసార్లు ట్రై చేసిన, బాగుంటుంది ఫ్రెండ్స్. ఇందులో 2 టమాటాలు వేసుకోవాలి ఫ్రెండ్స్. కోసి టమాటా వేసుకుంటే ఏంటంటే గ్రేవీ లాగా అవుతుంది. టమాటా ఇష్టం లేని వాళ్ళు ఏం చేయాలంటే ఇలానే కాసేపు ఉంచితే మగ్గిపోతుంది ఫ్రెండ్స్. టమాటా వేసుకోవాలి ఫ్రెండ్స్. టమాటా వేసుకొని మళ్ళీ ఒకసారి కలుపుకోవాలి. తక్కువ గ్యాస్ వేసుకొనే వేసుకోవాలి, లేకపోతే మాడిపోతుంది. కొంచెం అయితే కారం వేసుకోవాలి ఫ్రెండ్స్. స్పైసీ తినే వాళ్ళు ఎక్కువ వేసుకోవాలి. నేనైతే కొంచెం తక్కువ తింటాను. ఎక్కువ తింటే ఏముంది ఫ్రెండ్స్, కడుపులో వండుతుంది. తక్కువ తినాలి ఉప్పు, కారం. ఎక్కువ తినడం వల్ల బీపీ వాళ్ళ అన్ని కంట్రోల్ అవుతుంది. మనం కంట్రోల్ ఉంటాం. చూడండి ఫ్రెండ్స్, గ్రేవీ టైపుల్ అయింది. కొంచెం మగ్గిపోవాలి. మసాలా కూడా వేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడైతే కొంచెం ధనియాల పొడి వేస్తున్నాం ఫ్రెండ్స్, ఫ్లేవర్ కోసం. ఇష్టం వేసుకున్న వాళ్ళు వేసుకుంటే బాగుంటుంది ఫ్రెండ్స్. చూడండి ఆల్మోస్ట్ బూందీతో రెడీ ఫ్రెండ్స్. బూందీ కర్రీ అయితే కంప్లీట్ గా రెడీ అయింది ఫ్రెండ్స్. చూడండి, మీకు నచ్చితే ఒకసారి ట్రై చేయండి. ఎలా ఉందో నాకు కామెంట్ చేయండి ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా చూడండి ఫ్రెండ్స్. ఎందుకంటే మీకు కూడా తొందర అయిపోతుంది ఫ్రెండ్స్. వెళ్ళాలన్నా, బాక్స్ పెట్టాలన్నా కూడా 5 నిమిషాలు అయిపోతుంది ఫ్రెండ్స్. బాయ్ అందరికి.